డాక్టర్ గారు, మా నాన్నగారికి 6 నెలల క్రితం హెడ్ అండ్ నెక్ క్యాన్సర్ ఉంటే రేడియేషన్ థెరపీ చేయించాం. అయితే మళ్లీ 10 రోజుల నుంచి కుడివైపు మెడ దగ్గర నొప్పి వస్తుందని అంటున్నారు. అలాగే దగ్గు ఎక్కువగా వస్తుందని చెప్తున్నారు. మా నాన్నగారుకున్న సమస్యకు ఇప్పుడు ఎటువంటి చికిత్స ఇప్పించాలి తెలియజేయండి అని అడుగుతున్నారు. ఈ ప్రశ్నకు డాక్టర్ గారి సమాధానం ఇప్పుడు తెలుసుకుందాం. సో రీసెంట్గా హెడ్ అండ్ నెక్ క్యాన్సర్కు రేడియేషన్ అయిపోయి దాని తర్వాత దగ్గు వస్తుంది అంటే మోస్ట్ కామన్గా మేము చూసేది ఇన్ఫెక్షన్స్ ఏమన్నా వచ్చాయా. రేడియేషన్ థెరపీ ఇచ్చినప్పుడు రేడియేషన్తో పాటు ఒక్కొక్కసారి కీమోథెరపీ కూడా ఇస్తాం. ఈ రెండు కలిపి ఇచ్చినప్పుడు ఏమవుతుందంటే శరీరంలో వ్యాధి నిరోధక శక్తి అనేది తగ్గిపోయి చిన్న ఇన్ఫెక్షన్ లాంటిది రావడం, లేకపోతే సైనస్లో ఎక్కడైనా చిన్న ఇన్ఫెక్షన్, ఒక బ్యాక్టీరియల్ ఇన్ఫెక్షన్ లేకపోతే వైరస్ ఇన్ఫెక్షన్ ఏమైనా రావడం జరుగుతుంది. మూడోది, ఈ రేడియేషన్ ఇచ్చిన కారణం వల్ల లోకల్గా ఆ చుట్టుపక్కల ఉండేటువంటి అవయవాలకు చిన్న డ్యామేజ్ అయ్యి దాని వల్ల కొంచెం దాని నుంచి బ్లీడింగ్ అనేటువంటిది రావడం కానివ్వండి, కొంచెం ఊజింగ్ అనేది జరగవచ్చు. అట్లా జరిగినప్పుడు కూడా మనకు దగ్గు రావడం ఇట్లాంటి సిమ్టమ్స్ వస్తాయి. అండ్ ఒకవైపు రేడియేషన్ ఇచ్చారు, అవతల వైపు నొప్పి వస్తుంది అంటే ఒట్టి నొప్పి వస్తే పర్వాలేదు, గడ్డల్లాగా ఏమన్నా ఉన్నాయి అని అనుకుంటే కనుక దానికి మనం పరీక్ష చేయాల్సి ఉంటుంది. నొప్పి రావడానికి కారణాలు రకరకాలుగా ఉండొచ్చు. అటువైపు మజిల్ని ఎక్కువ యూజ్ చేయడము, ఒకవైపు ఆపరేషన్ లాంటిది జరిగింది కాబట్టి, ఒకవైపు రేడియేషన్ లాంటిది జరిగింది కాబట్టి, ఇంకొక వైపు శరీరంలో ఇంకొక వైపు మజిల్స్ మీద ఎక్కువ మనం స్ట్రెయిన్ చేసినప్పుడు అంటే అనుకోకుండానే స్ట్రెయిన్ అలా పడిపోవచ్చు. దానివల్ల కూడా నొప్పి అనేది రావడం జరగవచ్చు. అందువల్ల ఈ ఆపరేషన్, ఆ కీమో రేడియేషన్ తర్వాత దగ్గు రావడము, నొప్పులు రావడం అనేటువంటిది ఫస్ట్ కామన్ థింగ్ ఏంటి అంటే ఇన్ఫెక్షన్ ఏదన్నా ఉందా, లంగ్స్ లోపల కూడా ఏదన్నా చిన్న న్యూమోనియా లాంటిది కానీ లేకపోతే బ్యాక్టీరియల్ ఆర్ వైరల్ ఇన్ఫెక్షన్ లాంటిది ఏమన్నా వచ్చిందా చూసుకోవడం అనేది ముఖ్యం. ఇది చూడడానికి ఏం చేస్తామంటే మేము క్లినికల్గా పరీక్ష చేసి చూస్తాం. అవసరమైతే సింపుల్ చెస్ట్ ఎక్స్రే ఒకటి చేసి వీటిలో ఏదన్నా ఉందా అనేటువంటిది ఆ కొండలో మనం చూసి దానికి సంబంధించిన టాబ్లెట్స్ ఇస్తాం. టాబ్లెట్స్తో కూడా తగ్గకపోతుంటే అప్పుడు ఫర్దర్గా మనం సిటీ స్కాన్ కానీ బ్రాంకోస్కోపీ కానీ చేయవచ్చు.